순정 공조형 에어컨의 소음을 잡기 전후 비교를 해 보겠습니다. 소음을 잡기 전 순정 상태에서 이제 순정형 에어컨을 달기만 했을 상태입니다. 풍량 그대로 1단계고요. 똑같이 1단계로 설정할 거고요. 이 정도 소음이 나고 있습니다. 밖에서는 이 정도 소음이 나고 있습니다. 순정 공조형 에어컨의 소음을 잡은 모델을 확인해 보겠습니다. 외부 소음은 이 정도고요. 내부 소음입니다. 풍량은 똑같이 1단계고요. 소음 차이가 확연히 느껴지는데 어떠신가요?